นี่คือวังหินท่าแพ บ้านม่วงคำ ตำบลนาตาลละ หม่องนี้เป็นวังหินนะ วังถ้ำ วังถ้ำหม่องนี้ แล้วก็เป็นท่าแพเขาเจ้าว่าหม่องนี้ แล้วก็หม่องนี้ก็ถ้ามันม่วงขนเสาไม้โบราณขึ้นหลายได้หม่องนี้นี่ บริเวณนี้เขาเจ้าสิเอาไม้ในนี้ขึ้นไปในนี้ เอาไปไว้บริเวณหินตัด หินตัดได้ ไม้โบราณอันนี้แหละนี่ บริเวณหน้าถ้ำนี่แหละ เขาเจ้าเอาขึ้นไป ไปไว้สะสมอยู่บริเวณหินตัด บ้านม่วงคำ ตำบลนาตาลนะ มีทั้งหินตัด มีทั้งไม้โบราณนะพี่น้อง ตอนแลงใกล้ค่ำมื้อนี้ เอาภาพบรรยากาศในบริเวณท่าแพ มาให้เบิ่งมาให้ชมนะ นี่คือน้ำพุงบ้านม่วงคำ ตำบลนาตาลอันนี้ เขาเจ้าเว้ามานี่มีฮอดค้อง ฮอดอันกองเพลเพิ่นเขาเจ้าว่านี่ คนโบราณเขาเจ้าว่านี่ ในถ้ำเหมือนใช่เขาเจ้าเว้ามาได้ แต่บ่มีไผกล้าเอาได้นี่ มีฮอดค้อง มีฮอดกองเพลได้ในถ้ำนี่ แล้วก็เสาโบราณก็หลายแน่นี่ ไม้โบราณก็หลายเลยบริเวณนี้ บริเวณนั้นใต้ถ้ำอันนี้ ท่าแพอันนี้ นั่นนี่สิมีไม้โบราณหลายเด้ เขาเจ้าขนขึ้นไปไว้โน่นได้ ยาวใหญ่ว่าง่าย ขึ้นไปไว้ในบริเวณหินตัด ทางขึ้นวัดผาเผิงอันนี้ ผู้ข้าปานคำมาชมตอนค่ำมื้อนี้ พามาเบิ่งบริเวณท่าแพหิน ท่าแพบ้านม่วงคำ ตำบลนาตาล อำเภอเต่างอย มาให้เบิ่งมาชม นี่แหละคือท่าแพบ้านม่วงคำนะพี่น้องนี่ นี่บริเวณนี้ เป็นไปได้ให้ป้านพายน้ำล้นพี่น้องนี่ครับ เทิงขึ้นไปนี่ป้านพายน้ำล้นแล้วก็เฮ็ดสถานที่ท่องเที่ยวล่องแพขึ้นไปบริเวณหน้าวัดผาเผิง บ้านม่วงคำ ตำบลนาตาล แล้วก็ฮอดหั้นมันสิมีสะพานสลิงก็มีได้ ขึ้นไปไหว้พระอยู่บริเวณถ้ำผาเผิง บ้านม่วงคำ ตำบลนาตาล แล้วก็ล่องแพกลับพี่น้องนี่ บรรยากาศคักนะ เป็นสถานที่ท่องเที่ยวของในอำเภอในตำบลเฮาได้ บรรยากาศคักแน่นอนนี่ แล้วก็สถานที่ของน้ำพุงนี่หอมได้นี่ หอมกว่าบ้านเต่างอยได้ หม่องนี้คาดว่าอย่างกว้างบ่เกิน 10 เมตร น้ำพุงอันนี้ หม่องนี้ประมาณ 10 เมตรได้ เผลอๆ สิบ่ฮอด 10 เมตรซ้ำนี่ ถ้าป้านเฮ็ดพายน้ำล้นก็ใช้งบประมาณบ่หึง แล้วก็เฮ็ดแล้วไว ว่าไง มันหอม มันหอม ถ้าเต่างอยมันกว้างพี่น้อง บ่แล้วง่ายเด้อเต่างอย ทางเทิงนี่สิแล้วง่าย เพราะมันหอม